해, 빨리 달려. 아, 매덕대 영등포에서 유명한 자산가식께서 여긴 웬일로 이런 험한 일을 하십니까? 달려왔습니다. 평창에. 예? 평창에 달려왔습니다. 얼마에 팔러 오셨습니까? 산삼 500년 묵은 산삼 한 뿌리 오. 왔는데 산삼은 아직 잔뿌리도 하나 못 구했습니다. 몇 번은 더 와야 산삼을 먹을 것 같습니다. 저 푸른 산을 나의 산삼이 기다리고 있으니까 이제 9분 남았습니다. 9분만 더 오면 산삼이 나에게로. 화이팅! 오늘도 열일하십시오. 비켜주세요. 비켜요. 형님, 우리 남사장님 열심히 일하고 있는 것 같습니까? 일은 못해도 열심히 하죠. 네, 보는 데서 못해 그러면 내 사람이 바로 앞에 있는데 어떻게 반하겠어. 그런가? 또 없는 데서 물어봐야지 그러면. 그런가? 없는 데서. 미장 바닥에서 막 광이 나는데, 이야. 이것도 와야 되겠다. 그래도 잘 맞았다. 이건 더 와요? 뭐 대기해볼까 일단? 대기해볼게요. 대기해볼게요. 양이 지금 대기하겠네. 양이 지금 여기 많이 안 들어가네. 빠라바라바라바.